อ่ะ อันนี้ก็แวะมาซื้อของอีกรอบหนึ่งแล้วท่าน รอบนี้ก็มาซื้อน้ำส้มนะพี่น้องเอ้ย ซื้อน้ำส้ม ไป เดี๋ยวดูน้ำส้มซะก่อน อ่ะ ตอนนี้เราก็มาดูน้ำส้มนะท่าน หรือว่ายีสนี่อ่ะ ยีสนี่อ่ะ ยีสนี่หรือว่ายีปันถ้วยสนี่ เหมาะน้ำส้มเลยวูดเหรอ นี่เด้ ปันถ้วยนี่เด้ อะไรวูดอีกเหรอ โอ้ น้ำส้มแบบนี้ เอาแบบใดล่ะ น้ำส้มเฮา เอาแบบนี้ก็ เออ เอาไป เอาแบบใดก็เอารถ แบบนี้ลังจักบาทนี่ อ๋อ แบบนี้แพ็คละ 25 ค่ะ บอก แม่น นี่บ่ที่นางบอกเมื่อกี้ แม่น แม่น เออ เอา เอาแบบนี้ดีกว่านาง แบบนี้เนาะ เออ นี่เด้ มันจะมี โทษนะ มันจะมีตัวเป็นลังอยู่กับนี้ ไปเอาหนึ่งลัง เอาน้ำส้ม เอาเป็นสีส้ม เออ ไปเลยก็ได้ เด้ แล้วที่มันเป็นลัง เออ เอาไปหนึ่งลังน้ำส้มนะ เอาสตรอเบอรี่กับน้ำส้ม เออ สตรอเบอรี่กับส้มเนาะ อย่างละลัง ยกไปแต่หนูเขายกได้ ก็เลย เขายกเองเขาสิแตก โอ้ เอาสตรอเบอรี่แล้วก็ส้มเนาะ ไปยกเพิ่นซอยเพิ่นอันลังหนึ่งเนี่ย ตัวใด เอาอันนี้ไป เออ ไป สตรอเบอรี่ เออ เราไปได้อยู่หา เออ เดี๋ยวหนูยกก็ได้ ยกเราแล้ว รถเฒ่าแล้วเนาะ บ่เคยยก เดี๋ยวหนูยกก็ได้ บ่ยกดอก แม่นี่บ่ยกมันโตดอกเด้อ คนบ่เคยยกก็อยากว่าสิหนักเลย เป็นหยังก็ดี มันตกแตกแล้วบ่เยอะ เขาว่าเจ้าเฒ่าแล้วจ้ะหนู บ่แม่น บ่แม่น บ่ได้ ถ้าคนเคยยกเลย ยก ทันอยู่เนาะ แล้วยกเขากระสอบปูนบ่ได้พ่อใหญ่นี่นะ เทศบาลนะ 50 เราให้ยกตัวใดนำบ่หันตัวนี้บ่ แค่ว่าอันนั้นกิน เออ หั่นแหละสตรอเบอรี่ ไปยกไป เอานั่นไป ยกไหวอยู่บ่ เออ ไป เอาอยู่มันเนาะ เออ ไปรถละเบาๆนะ ไปรถ เออ โอ้ ตกแตกหูดอกจ้ะ มันบ่แตกดอกเนาะ เออ เอา เดี๋ยวไปจ่ายเงินก่อนทุกท่าน อ่ะ 422 บาท 425 บาท เออ ไป รอบที่สอง คือสิบ่ได้มาอีกแล้วบัดนี้ ค่ำซะก่อนแล้วบัดนี้ อื่นก็แล้วจัง เออ เมื่อยแล้ว เมื่อยแล้ว สิเมือพักผ่อนแล้ว ขี่รถมืดมือแล้วพี่น้องเอ้ย อ่ะ 425 บาท เดี๋ยวเรื่องโลงศพเรื่องอะไรค่อยว่ากันนะท่าน เดี๋ยวเอาเบอร์ของคุณแม่ไว้ เออ ไป จับไปเด้อตาหนู อ่ะ ตอนนี้เราก็มาถึงบ้านตาหนูแล้วพี่น้องเอ้ย เดี๋ยวผมก็ขับรอบนี้เสร็จผมก็จะกลับไปพักผ่อนซะก่อน พี่น้องเอ้ย ขี่รถมืดมือแล้วผมก็เลย เออ ระวังตาหนูแซงเด้อ หักเยอะๆเลยบอก เอา มันกี่เด้ มันแม่นของยาคูอ่ะ ของยาคูนี่กันอาเซงในนี้ กูย่าง ของยาคูกับอาเซงลงใน เออ ฝากเบิ่งหน่อยเด้อ นายโพธินะ ฝากชาวบ้านดูให้หน่อย เอา อันนี้บ่แซ่บ่ แล้วแต่เฮ็ดเอา จัดการเอา เออ อยากแซ่ก็แซ่ได้เลยยาย น้ำผลไม้เด้อ เทก็เท ว่าหั่นนะ ลูกเมียเด้อ ให้แซ่หมูก็เพิ่นแล้วแต่ เออ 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 หมูแล้วก็เพิ่นแล้วแต่ เทค่ะ นี่บ่ โอ้ ยังเด็กอยู่เนาะ ยังสาวอยู่ อายุ 31 เนาะ 32 อายุ 32 นะ ยังสาว ยังสวยอยู่ โอ้ย พี่น้องเอ้ย จักสิว่าจังได๋ เอ้า ใส่ลูกนะ ลูกคนนี้นะ ยังบ่ทันได้มา เออ ลูกเพิ่นอยู่ยโสธร กำลังเดินทางมาเนาะ วันจันทร์เนาะ เออ มันเคยเฮ็ดงานหลาย มันก็ได้แต่เงิน ผัวก็อยู่บ้านก็เอาเมียใหม่ เอา โอเคละ เพิ่นไปแล้วก็ให้เพิ่นไปสบายใจ อโหสิกรรมให้ทุกคน เออ แม่ก็อย่าไปติดใจอีหยังเนาะ เออ เฮาผู้เป็นแม่เฮาก็บ่ต้องไปติดใจ เออ บ่เป็นหยัง ให้เพิ่นไปแบบสบายใจ ทุกคนอโหสิกรรมให้เนาะ เออ เพิ่นสิได้บ่มีหยังติดค้าง เออ อะไร มีประเติมแก๊สอะไร ยืมแก๊สอย่าเอาะกี เออ เติมแก๊สบ่ เติมเอง มีอะไรใจกี่เติม เติมแก๊สนี่ เอาอะไรไปเติมเองที่คนสวรรค์ตัวไหนเนาะ ไปเติม ไปเปลี่ยนเอาเองได้อยู่บ่ เดี๋ยวสิเอาเงินให้ อันผู้ใดสิไป เติมน้ำมันแบบไหนแล้วไปผู้เดียวเนาะ เออ ไปส่งมามื้ออื่นเนาะ ลูกเรามานะ เออ เออ แม่ไปส่ง เอา เดี๋ยวผมสิเอา ให้เขาอัน เอา เดี๋ยวผมเอาอันนี้ให้เลยซะนะ อ่ะ คุณแม่ เดี๋ยวไปนั่งอยู่พุ่นก็ได้ อ่ะ มา ทำไมกินอะไรได้ยายเด้อ อะไร เออ อ่ะ เดี๋ยวเอาเงินให้เพิ่นเอาไปเติมแก๊สจักหน่อยเนาะ เออ อ่ะ ลูกปวดแม่ไปลูกอะ เนาะ แม่นะย่อยเลยจ้าใจบุญเลิกกันหักแห้งอะไรกัน อ่ะ อันนี้ 1,000 บาทเนาะ เอาไว้เติมแก๊ส จากคุณแม่วารุณี อันนี้เพิ่นฝากมา 1,000 เออ เพิ่นฝากมา 3,000 แหละ ซื้อของไปแล้ว เออ แล้วบัดทีนี้ อันโลงศพเฮานี่ เดี๋ยวเฮาสิไปเบิ่งมื้อใดซั่นนะ ไปแปะจังใดโลงศพนี่เพิ่น เขาเจ้าสิเอามา แล้วราคาเขาเอามาให้ เฮาบ่ทันได้เงินให้เขา จักประมาณจักบาทโลงศพนะ 8,000 รวมทั้งหมดเลย รวมทั้งหมดเลยไปประมาณ 8,000 เออ อันเฮาสิไปจ่ายเงินเขาอยู่ไสบัดนี้ เขามาอยู่นี่เลย เขามาที่วันจันทร์เขา มื้อวันจันทร์บ่ มาใส่ เออ เออ วันจันทร์เลย เอาจังซี่ เดี๋ยวค่าโลงศพเนี่ย เดี๋ยวผมสิอันเป็นตัวแทนดำเนินการให้เนาะ เออ สมทบ ครับผม ค่าโลงศพบ่ต้องห่วง เออ เอา ครับ ครับ เอา เออ ตอนนี้นะ มีเอฟซีผู้ใหญ่ใจดีนะ ร่วมเฮ็ดบุญนำนะ ประมาณ 30,000 ผมก็ซื้อของไปแล้ว มันเหลือเท่าใด ผมเก็บบิลไว้อยู่ เดี๋ยวก็จังว่า อันนี้เนาะ เดี๋ยวจังว่าหักลบกันเนาะ เออ เออ เอา เออ สาธุ สาธุ เอาให้แล้ว 1,000 บาท เออ ไปเติมแก๊ส เออ เออ บ่เป็นหยัง บ่เป็นหยัง แลงนี่สวดบ่ครับ หรือว่าจั่งใด ตอนแลงนี่สวดเนาะ เออ เออ ครับ อันเงิน ที่รวบรวมมานี่ คันมันเหลือจากการซื้อโลง เหลือจากการจัดงาน ผมก็สิมอบให้แม่ไปเลยเด้อ เออ เอาไว้ให้แม่ไปตั้งโต๊ะเนาะ เออ เอา เออ เดี๋ยว เออ เดี๋ยวมื้ออื่นมื้อฮือเฮาก็จั่งว่าอ่านรายชื่อก็ได้เนาะ นั่นน่ะมีเอาไปก็มาเบิ่ง เออ เอา เออ ยาย อันคุณแม่มันบอกว่าถ้าบ่มีผมมาก็คือน้ำดื่มก็บ่มี มันว่านะ เออ เอา ก็ถือว่าเป็นบุญของครอบครัวนี้ที่ตาหนูได้มาเจอผม คันผมบ่จักตาหนูอยู่วัด บ่มีหยัง เพราะว่าวาสนาที่ได้นี่ก็คือตาหนูไปฮู้จักผมอยู่วัดเนาะ ตาหนูไปซอยงานอยู่วัด อันนี้แหละเขาเรียกว่าผลบุญเห็นทันตา เออ เนาะ เออ เว้าแล้วก็ขนลุก เออ ของแม่ครูเพิ่น ไปเอาพระบ่ ไปนิมนต์ นิมนต์พระ เอาใส่นั่น ที่ขวดนี่ เอาใส่หั่น เออ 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 เอา เออ เอาไม่ได้แล้ว ไม่ได้ว่าห้าโลเจียค่ะ เจียว่าคนซื้อหักบ่ เอา บ่เป็นหยังครับ ผมกินข้าวอยู่เฮือน เออ อันนี้เอาไว้อยู่นี่ เอา เออ ไปกับอะไรมาเจียจ้ะสมอง เออ จ้า เอา จ้า อ้าย แบะละ อย่าลดนะ เออ ไอ้ เออ เอา สาธุ เอา ผมเมือก่อนเด้อ เมือพักผ่อนจักหน่อยก่อน เออ เดี๋ยวมื้ออื่นจั่งมา เออ เอา ครับ ครับ สาธุครับ เออ อันนี้เพิ่นเราไปถ่ายรูปมาแล้วพี่น้องเอ้ย โอ้ย เนาะ เออ เอา ผู้อยู่ก็สู้ต่อไป เออ นี่ ผู้อยู่ก็สู้ต่อไป เออ อายุ 32 เนาะ เออ อายุ 32 ปี เออ มีลูกหนึ่งคน ลูกสาวบ่ ลูกสาวเนาะ เออ สวย 11 ปีแล้ว ลูกสาวอายุ 11 เออ ยาง เอา ไป เราก็กลับพักผ่อนจักหน่อยก่อน ชูไว้ เออ เอา มีหยังขาดเหลือจั่ง เดี๋ยวจั่งบอกกันเนาะ เออ อันมีหยังขาดเหลือก็ให้ตาสียัวโทรมาเด้อ เออ โทรหาหมู่ข่อยก็ได้เด้อ เอา เออ มีอะไรขาดเหลือก็โทรมา เดี๋ยวสิมาให้ เอา เมือก่อนครับ ครับ ครับ เอา ครับผม เออ เอา ครับ สาธุครับ ไปเดินทางกลับก่อนทุกท่านเอ้ย